สวัสดีค่ะพี่น้อง มื้อนี้ก็อยู่ท่งนาคือเก่าล่ะ ยามมื้อแลง มื้อนี้ก็ได้ คลิปนี้สิเอาความรู้มาให้พี่น้องเบิ่ง แล้วก็สิมาเปรียบเทียบข้าว กข 6 กับข้าวเหนียวกีบเดียวเนาะ ทางนี้ก็เป็นข้าวเหนียวกีบเดียวเด้อพี่น้อง เห็นบ่ ตามเกี่ยวมาแล้ว ต่อเฟืองก็ยืนซบลบอยู่นี่ล่ะค่ะ เห็นบ่ นี่ทางนี้เป็นข้าวกีบเดียวเด้อ ที่พี่น้องเห็นอยู่ที่บัด หันมาทางนี้ก็สิเป็นข้าวเหนียว กข 6 พี่น้อง เห็นบ่ ตามพี่น้องฮู้นั่นล่ะค่ะ พี่น้องค่ะ เป็นนาดำเหมือนกันนะนี่ เอานาดำคือนาหว่านเพิ่นเหรอ คือท่งนี่พี่น้อง เดี๋ยวก่อน เดี๋ยวเอา บ่ใช่ประเด็น ยายทอนสิมาเปรียบเทียบ สิพาพี่น้องไปเบิ่งฮวงข้าว ระหว่างข้าวเหนียวกีบเดียวกับ กข 6 เอา เม็ดแตกต่างกันส่ำใด เนาะ เม็ดแตกต่างส่ำใด ฮวงแตกต่างกันส่ำใด นี่ล่ะมันเกี่ยวหลุดลงมานี่ หม่องนี้เห็นบ่ นี่มันเดใส่กันให้พี่น้องถ้าเบิ่งแล้วนี่พี่น้องคะ นี่ข้าว กข 6 กับข้าวกีบเดียว จะเอกัน จะเอกันนะคะ นี่ยายทอน นี่พี่น้อง นี่คือรวงข้าวเหนียวกีบเดียวพี่น้อง โอ้ คือฮวงใหญ่แท้วะ สองฮวงนี่ ป๊าด เป็นตาเปลี่ยนพระเอกให้อยู่ตัวนี้ ข้างล่างนี่ก็จะเป็น กข 6 กข 6 ข้างล่างนี่ เม็ดแตกต่างกันจังใด เดี๋ยวยายทอนสิตั้งกล้องให้พี่น้องเบิ่งคักๆ ต้องเด็ดแล้วแหละ ต้องเด็ดอันฮวงข้าวกีบเดียวมาเทียบให้พี่น้องเบิ่งเลยเด้อ สำหรับผู้ใดว่าเม็ดแตกต่างกันเท่าไหร่ หื้อยายทอน เอา เดี๋ยวยายทอนสิเด็ดข้าวอันกีบเดียวเนาะ เอาฮวงข้าวกีบเดียวนี่มาวัดใส่กัน ว่าเม็ดเขานี่ แตกต่างกันบ่เนาะพี่น้อง เอา ที่แจ้งดีเท่าไหร่ นี่คือข้าวกีบเดียว เม็ดใหญ่ๆจังซี่ อันนี้ข้าวเพิ่นเนาะ ยายทอนก็สิบ่เด็ดของเพิ่นแล้ว เพิ่นสิให้เอา เราก็จะเด็ดส่วนของเรานี่แหละ มาเปรียบเทียบกัน โอ้ย สั่นแน่เด้อพี่น้อง กล้องก็ได้ นี่ข้าวเหนียวอันกีบเดียวรวงนี้ เดี๋ยวยายทอนสิยกข้าว กข 6 อันนี้สองรวง เอาวัดให้เบิ่งฮวงต่อฮวงดีกว่า นี่พี่น้อง รวงต่อรวงนะคะ เห็นบ่ ข้าวกีบเดียวเขาสิเม็ดใหญ่ จับหมากที พี่น้องเบิ่งคักๆ ส่วนนี้ข้าว กข 6 เห็นบ่ เขาจะเม็ดเล็กกว่าต่อพี่น้อง ข้าวกีบเดียวก็สิพู้นน่ะ จับหมากที รวงใหญ่รวงโตนกว่ากัน เราวัดให้เห็นรวงต่อรวงนี่ ข้าว กข 6 รวงหนึ่ง นี่ก็ข้าวกีบเดียวรวงหนึ่ง พี่น้องเห็นบ่ นี่เบิ่งเด้อ ความแตกต่างยายทอนเอาสู่เบิ่งแล้วค่ะ เห็นบ่ อายุก็สไล่เลี่ยกัน แก่พร้อมกัน เจ้าเห็นบ่ กินแซ่บฮ้อนอ่อนนุ่มคือกันค่ะพี่น้อง แต่ว่ากีบเดียวนี่นะ เขาจะลำเฟืองใหญ่แล้ว เขาจังสิฮวงใหญ่พี่น้อง เดี๋ยวเอา หันมาทางนี้เด้อ นี่เบิ่งต้น ต้นนี่ ต้นข้าวกีบเดียวก็สิใหญ่ อันนี้ กข 6 ก็สิประมาณนี้ เขาก็สมฮวงสมต้นเขาหั่นล่ะพี่น้อง เห็นไหม เขาก็จะสมฮวงสมต้นเขา นี่กีบเดียวอยู่ทางฮะ ใกล้ๆยายทอน อันนั้น กข 6 ค่ะ เห็นบ่ เม็ดก็แตกต่างกันอยู่หน่อยนึง ต้นก็แตกต่างกันอย่างหนึ่ง ที่สำคัญเนาะ ข้าวกีบเดียวมันก็ ลำเฟืองมันก็แข็งกว่ากันนะ เห็นบ่ พี่น้องหั่นน่ะ พุ้นน่ะ เพิ่นเกี่ยวอยู่ทางพุ้น บ่เห็นฮอดหัวคนเกี่ยว พี่น้องเห็นบ่ มันก็มีเนิ่งได้นี่ กีบเดียวมันก็ลงแน่จักหน่อยสิ มันบ่ได้แกบคือจัง กข 6 เด้พี่น้อง คัน กข 6 เห็นบ่ นี่นอนถ่าเจ้าของแอดแลดเรียบร้อยแล้ว หม่องยืนก็มีอยู่ ยืนไปนำ นอนไปนำละเพิ่น กข 6 เนี่ย หลายคนเพิ่นก็บ่ถิ่มดอก เพิ่นก็ว่ามันกินแซ่บเนาะ แต่ว่ายายทอนก็ อันนี้ก็แซ่บคือกัน ฮวงก็ได้ดี น้ำหนักก็ดีกว่ากันจังซี่นะ เห็นบ่ ข้าวกีบเดียวฮวงใหญ่ๆพี่น้อง เอานี่ล่ะเนาะ เอามาให้เบิ่งแล้วเด้อค่ะเด้อว่า แตกต่างกันส่ำใด ทั้งเม็ดทั้งฮวงเนาะพี่น้องเนาะ ขอบคุณทุกคนที่เบิ่งจนจบคลิป สวัสดีค่ะ